Please do subscribe our channel. హలో ఫ్రెండ్స్, వెల్కమ్ టు అను సురేష్ లాగ్స్ అండ్ టిప్స్. ఫ్రెండ్స్, ఈరోజు నేను ట్రెడిషనల్ హెయిర్ డ్రైయింగ్ అనేది చూపించబోతున్నాను. సో ఇదైతే రిక్వెస్టెడ్ వీడియో. సో అందుకోసమే ట్రెడిషనల్ హెయిర్ డ్రైయింగ్ అనేది చూపించబోతున్నాను ఈరోజు. సో వాచ్ చేసేసేయండి. మన ఛానల్ని మొదటిసారిగా వాచ్ చేసి ఉంటారు. సో మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అప్పుడే నేను అప్డేట్ చేసే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.